뚜딱 인자입니다. 오늘은 키보드 타워예요. 일단은 소리가 뭐가 좋은지 해볼게요. 자, 오, 이거 좀 좋네요. 오, 이것도 이것도 좋아요. 아, 이거 그거구나. 오, 이거 키보드가 이거 소리가 좀 좋아요. 아, 실수로. 우와, 진짜 좋은데요? 아, 이거 불빛 나온대요. 그거 저 이거 처음 하는 게 아니라 이거 많이 해봤어요. 좀 이거 처음 할 때는 뭔지 모르고 그냥 들어갔거든요. 근데 키보드 타워였어요. 우와, 이거 진짜 좋아. 이거 진짜 좋아. 자, 소리는 다 했고요. 그러면 소리가 좋았으니까 얼른 오러 가볼게요. 그럼 시작! 근데 있잖아요. 여러분, 구독과 좋아요 좋아요 먼저 눌러주세요. 구독도요. 여러분, 구독 안 하면 진짜 있잖아요. 근데 있잖아요. 이 소리가 너무 좋아요. 근데 이거 소리가 너무 좋아요. 소리가 좋으면 좋아요를 꾹꾹 눌려요. 알겠죠? 이거 사라지는 건데 트르르 아무도 안 해. 자, 하고 가고. 오, 여러분, 이거 불빛이 있어가지고. 오. 소리 너무 좋아요. 오, 이거 투명 같아요. 키보드 너무 좋아요. 소리 너무 좋아. 전 꿀 키보드가 제일 좋아요. 이게 진짜 기분이거든요. 이 소리 진짜 좋아해요. 이거 진짜 재밌는데요? 소리 진짜 좋죠. 여러분, 키보드 타고 꼭 해보세요. 영상 이거 사러 말 건데 조금 있다. 자, 여러분, 근데 트롤 하는 거 아니겠죠? 자, 먼저 갔으니까 저 기다려 볼게요. 나왔다. 오, 뭐예요? 여러분, 괜찮습니다. 어차피 체크 포인트가 있었으니까요. 체크 포인트가 있으니까 괜찮아. 여러분, 여기서 떨어졌잖아요. 제가 아깝게 어차피 체크 포인트가 있다. 제가 실수로 떨어졌어요. 이거는 안 떨어지고 가볼게요. 제가 진짜 실수했거든요. 근데 제 친구 이름이 해주거든요. 해주란 제일 친해요. 해주야, 이 영상 좀 봐주라. 죄송. 여러분, 근데 있잖아요. 저희 오빠가 이번에 안 나옵니다. 자, 이번에 안 떨어졌고 체크 포인트가 있었어요.
근데 저희 친구 혜주가 근데 이 영상이 나오면 봐줄 수 있나 아니나 그럴 수도 있거든요. 저희 친구 있잖아요. 혜주거든요. 이름이. 알겠죠? 근데 혜주도 근데 저랑 똑같아요. 나이 7살. 아하, 저쪽. 여러분, 근데 너무 재밌어요. 소리도 너무 좋고. 이걸 안 했구나. 제가 회전 회오리를 안 했어요. 잠시만요. 회전 회오리라고 갑자기 말해보네. 이거 이름 뭐였더라? 회전 회오리였나? 아무튼 이름을 까먹었고, 체크포인트 방문 전에 밟았죠. 일단은 아무튼 올라가 볼게요. 오, 떨어졌어. 소리가 진짜 좋아요. 체크포인트. 어차피 괜찮아. 여러분, 근데 있잖아요. 저 체크포인트로 다시 돌아갈게요. 저희 오빠가 또 들어왔어. 춤추는 거 아니겠죠? 여러분, 저희 오빠가 그거 들어왔나 보죠? 저희 오빠 나갔네요. 실수로 들어온 것 같아가지고. 실수로 들어왔대요. 야. 다시 가보도록 하겠습니다. 여러분, 키보드 타워 너무 소리가 좋아요. ASMR 영상 같고 키보드 타워 꼭 해보세요. 뜨거운 용암이 온다. 여러분, 용암은 조심. 알겠죠? 안녕 친구, 방금 어두워지고 있네요. 용암킹이라고 적혀져 있고 저쪽에 일단 보면 여러분, 있잖아요. 제가 여러분 신기한 거 보여줄까요? 자, 있잖아요. 신기한 게 사실 아니에요, 뻥이에요. 제가 여기까지 왔고 해볼게요. 이건 당연하시죠. 좀 깜짝이야. 점프. 여기부터 진짜 어려운 것 같은데. 저쪽 어떻게 가지? 일단 해볼게요. 으아! 네, 여러분.
하고 있게요. 제가 여러분 저거 했는데 제가 됐어요. 드디어. 하고 왔고 있잖아요. 여름 빨리 됐으면 좋겠네요. 여름도 좋아하거든요. 전 여름이랑 봄이랑 겨울 좋아요. 겨울 때는 붕어빵을 먹고요. 봄 때는 너무 따뜻하고 여름 때는 소형전도 가고 아이스크림도 먹고 수박도 먹잖아요. 여러분은 무슨 계절이 좋나요? 제가 이거 키보드를 보고 생각난 게 있어가지고 여기까지 괜찮아요. 이 친구 뭐하죠? 안녕, 나 갈게. 자, 여러분. 다 죽였죠? 소리 이것도 좋네요. 자, 여러분, 저희 오빠가 친구랑 통화를 하고 있어가지고 시끄럽겠지만 참아주세요, 여러분. 스타들 있잖아요. 이제부터 스타들이라고 할게요. 자, 여러분, 스타들. 근데 있잖아요. 이쪽에 스타들 키보드 타워 하신 분들 깨본 사람들 있나요? 한 사람 좀 있을 것 같은데 누구예요? 저는 깨본 적 하나도 없어요. 체크보이 여러분 저희 친구는 저희 친구랑 저는 포카 거리를 한 번씩 하거든요. 스타들. 근데 있잖아요. 저는 이제부터 여러분이라고 또 부르겠습니다. 여러분 이쪽에서 이제 안 떨어질게요. 이 영상이 길겠지만 여러분 많이 봐주세요. 이런 키보드는 없었는데? 여러분 이거 뽁뽁이 키보드 뭔가요? 키보드 이런 키보드까지는 없었는데 그렇지 않나요? 제가 좋아하는 핑크가 있네요. 전 근데 노란색이 제일 좋아요. 전 근데 하트랑 별이 제일 좋죠. 떨어졌음. 저기요, 잠시만. 저 깜짝 놀랐어요. 뽁뽁이가 있는. 아니, 저는 뽁뽁이 타워로 온 줄 알았어요, 갑자기. 핑크도 좋아하니까 핑크만 밟아볼게요. 죄송합니다. 저 여러분 친구가 방금 전에 민 거 아니죠?
여러분 스타 김주아 구독 좀 해주세요. 여러분 제 팬 있잖아요. 제 팬 있나요? 근데 저희 팬 있어요. 한 명. 저희 친구입니다. 저 친구는 제 팬이거든요. 안 돼. 이쪽으로 왔다. 괜찮아. 띵띵띵띵띵. You have birthday to you. 노래에 맞춰서 가볼게요. Have birthday to you. Have birthday to you. 여러분 제 얼굴 보여줄게요. 오랜만에. 손해줄 친구 있나요 여기? 안녕. 근데 이제 어그를 없애보도록 하세요. 갑자기 낯서가 나왔죠? 죄송합니다. 그냥 이거 지워버리고 싶어요. 자, 이거 없애면 지워지고요. 자, 여러분. 여기에 제가 그림 그려볼까요? 햇님입니다. 햇님. 근데 어느 날 친구가 왔어요. 이거라서 좀 그림이 안 그려져요. 이거라서 그림이 너무 안 그려지네요. 자, 지우고 다른 걸로 해볼게요. мя우 토끼기로 해버렸네요. 그래도 어때요? 저 귀엽죠? 저 사인. 오! 몰랐어요. 죄송해요. 자, 이제 가볼게요. 방금 전에는 좀 쉬는 거였어요. 여러분, 근데 제가 오랫동안 말을 안 했죠. 저 말을 하면서 갈 겁니다. 여기는 또 어디죠? 우와, 풀의 느낌이 난다. 풀 냄새가 나요. 우와, 장식인가.
아, 저쪽 지름길 같아. 아, 지름길이 아니고 그냥 이거 길이구나. 몰랐어요. 죄송. 우와! 저 이제 깨나봐요. 완전 보소? 가요? 어디에요? 응? 여기 어디에요? 미로예요? 여기, 이거 따라 가볼게요. 오, 살았다. 이건 초콜릿? 초콜릿. 입는다. 초콜릿이. 쪼꼬. 아, 이게 봉지고 이게 초콜릿 이렇게 돼 있는 거. 제작자님, 누구세요? 자, 여기부터 초콜릿. 그냥 초콜릿 뭔가요? 방금 키보드가 아니라. 베이컨입니다. 남자 베이컨 저쪽. 안 가고 뭐하지? 생각 중인가? 아직까지 안 가는데? 이거 빼빼로인가? 오! 이쪽에, 아, 초콜릿 이거 있죠? 자, 여러분, 스타 김주아 사인 해볼까요? 지금? 해볼게요, 여러분. 이렇게입니다. 어때요? 사인을 조금만 바꿔봤는데. 이제 갈게요. 여긴 저 깰 수 있을 것 같아요. 제발 깨길. 하늘아신님 이걸 깨게 해주세요. 키보드 타워 깨기. 이거 커피 그거 느낌인가요? 초코인가요? 초코겠죠? 카카오가 이렇게 나오는 것 같아. 오, 다행이다. 떨어질 뻔. 쪼꼬.
와, 이제부터 여기 한글 같은데? 이거 K구나. 이거 지읒, 이응 같았어. 저기요? 내가 다시 돌아왔습니다. 여러분, 저 저 100만도 넘으면 세타 김주아 책 나올 수 있을까요? 세윤아 해버렸다네. 어차피 체크바이트가 아니라 체크포인트가 있었지. 저는 그 유튜브 그거 100만이면 되려면 좋아요를 눌러줘야 돼요. 근데 있잖아. 그래야지 세타 김주아 책 1권 나올 수 있어요. 사다리 또 바꿨네요. 이거 유리. 살았다. 이거는 장난이었어요, 방금. 레이저 안 달고 가볼게요. 한 번은 괜찮고, 하나도 안 되게 했어요. 여러분, 다음에는 슈트 올려줄게요. 귀여워. 근데 살짝 안 귀여워요. 제작자님이 저것도 키보드로 만들 것 같고, 잠시만요. 손 좀, 이거 깨려면, 응? 뺏겨가는데? 알았어. 뺏기 어떡할 수 있겠네. 안 돼. 다시 갔다 올게요. 여러분 기다려주세요. 자, 여러분 다들 왔으니까 다시 또 가. 자, 여러분 이제 이것만 하면 되네요.
아깝게도. 이 타워를 제가 깼네요. 승리했습니다. 승리했습니다. 우와, 감사합니다. 감사합니다. 여기 있던 거. 소리 제일 좋았던 꿀키보드. 감사합니다. 세탁기 좋아를 응원해주세요. 제가 이거 깼어요. 감사합니다, 여러분. 그럼 여러분, 여러분, 제가 이걸 탔어요. 여러분, 사요나라도 사요나라 해볼게요. 저 여러분 이쪽에 일단 왔는데 저 이제 갈게요. 저 여러분 사요나라 합니다. 뜨뜨뜨 사요나라 보그너 베이베. 이것 때문에 안 됐나요? 이스타워 이기나 나스테루 히무나 오나 나스테요 나요나 보그네요. 여러분 끝났어요. 여러분 감사합니다. 이거 다 해봤죠. 이거 마지막으로 또 이거 ASMR 해볼게요. 그럼 ASMR도 있으니까 봐주세요. 일곱 번째. 일곱 번째. 여덟 번째. 슬라임. 슬라임 너무 좋아. 안 해본 것도 딱 해볼게요.
여러분은 어떤 소리가 제일 좋았나요? ASMR도 봐준 사람은 구독과 좋아요 꾹꾹 눌러주세요. 그러면 스타인자 영상 다음에 또 재미난 영상으로 들어오겠습니다. 안녕.